যদিও কুনু কারণে নানি তুমার উপরে আমার একটা ইয়ে অই গেছে, তুমি ইটা আমার মন থাকি বাদ দিছো নি, কও চাই? অয়, অয়, আমি কেন মন থাকি বাদ দিলাইছি। আচ্ছা, এখন তুমি আমার কান্দো মাথা রাখো, আর মাথা রাখিয়া ওই জিনিসটা সালাম আলাইকুম। আপনে কেনে আইছইন আবার? না, আসলে আমি যেটা মাতিছিলাম আগে নানি, ইটা ভুল মাতিছিলাম, বুঝছো নি? তুমি তাইন দুইজনে আমারে আল্লার ওয়াস্তে মাফ করি দেও, মাফ চাওয়ার লাগি আইছি। আসলে মাফ চাওয়ার লাগি আইছইন নি না আর কুনু বেজাল লাগাইবার লাগি আইছইন? আমি তো আপনারে কতবার থাকি রিকোয়েস্ট করতে করতে এখন ঠিক করছি। তাইন সম্পর্কে আমার নাতিন লাগইন না, এর লাগি সেদিন ঢং করলাম, কিন্তু ঢঙ্গে যত বড় রোগ বাঁধবো, কল্পনাও করছি না। কল্পনাও করছি না আমরা। আপনে যেভাবে ঢং করছইন, ইটারে ঢং কয় না। আমি তো সিরিয়াস মনো করছি, একজন বয়স্ক মানুষ, ইলা কথা করবো নি কেউ? বুঝছি, আপনে সরল সিধা, বুঝছো নি? আসলে আমার দাদার কিন্তু ইলা কুনু রেকর্ড নাই, কেউর কুনতা দিয়া আত দিছে, কুনতা করছে না নি দাদা? ওই, ওই, ইতা কুনু আত দিছি না। অখন তুমি তাইলে আমারে মাফ করছো নি দুইজনে? আপনে যেহেতু কইরা মুরব্বি মানুষ, কিতা করতায়? তুমি যেটা ভালা মনো করো, ওটাও। আচ্ছা, তে মাফ, দেখছো নি? তার মন কিন্তু এখনো খারাপ। তে তো তুমার তাইলে মিষ্টি খাওয়ানি দরকার। মিষ্টি? মিষ্টির আড়িটা তুলা দেও চাই একটু। ও, দেখো, মিষ্টি। ও, খাও, মিষ্টি। আড়ি ভাঙ্গা প্রেম। এরে, উবা আছইন। এরে, আমি কিতা কইরাম হুনরায় না নি? ও। অনো উবাও। তুমার লগে আমার মাত আছে। কিতা মাত? তুমি অখন বারইয়া কই যাইতায়? না, ও তো একটু আটি আইও বা বারইয়া যাইতাম। অয় নি? আচ্ছা, তুমার নামে যে বিচার আইছে, তুমি কিচ্ছু কইতে পারো নি? আমার নামে বিচার? কুন বিচার? কইতায় পারো না। ওবায় চাও, ওবায় চাও। ই বাড়ির নাতিন গুছলো লামছে ফুরকি ঘাটো। তুমি ফুরকি ঘাটো কিতার লাগি গেছলায়? ফুকরি ঘাটো। উগি টিগি দিরায় গিয়া ইনো, কেনে? আরে দূর, ইখানো লাগি নায়। উগি টিগি আমি কই দিতাম, মাখতা ধরি আমি কই পাও খানতে একটু ধইয়া যাইগি। ও তাইরে ঘাটো দেখি আমি একটু ব্যাক গিয়ার লাগাইয়া করে দিয়াইছি, আর তেমন কুনতা না। ও নি, ব্যাক গিয়ার লাগাইলে তো পায়ে লাগাইতে, লগে চউখে মুখে লাগাইতো নি? আল্লাহ, ও না দেখলে না আমি হল্লাম নে কিলা। হল্লা কেনে? হল্লা কেনে? লগালগ যে তুমি গাছর আড়াল লগিয়া উবাইয়া চাইরায়, তাই তো কাপড় বদলাইতো পারের না, তুমার লাগি উবাই রইছে। ইগু মিছা মাতছে, মিছা মাতছে। আমি তাইরে দেখি, আমি একটু হরিয়া ওলা উবাইতা আছে। মিছা মাতছে না নি? আমি পাও খান ধইয়া যাইমু। মিছা মাতছে না নি? আমার গামছা সাক্ষী, গামছা ওখান মাথাত দিয়া ঘুরিলিছি, ঘুরি ওলা খেগলাইয়া দেখছি, তাই যারগি। ও, তে তো দেখছো, তাই তো আর মিছা মাতছে না। আচ্ছা, জোয়ান ফুড়িয়ে গোসল করের, তুমি দেখার দরকারটা কিতা আছিল? আহা, তাই অইলো নাতিন আমার ডঙ্গিয়া। ও এর লাগি কত সময় গফ করলাম, তাই আমারে ছাড়েরউ না গফ না করিয়া। হাছা নি, তাই ছাড়ের না, না তুমি ছাড়রায় না গফ, অখান কও। আহা, ইখান আমি তুমারে কেমনে বুঝাইতাম? আমার ধরা ছাড়ার কিতা আছে? আমার কিতা হি বয়স কুনু আছে নি ধরা? কিতা? না, না, কুনতা নাই। এরে হুনো, অত তাল বাহানা করার দরকার নাই। এক কাম করো, তুমি বিয়ার অখান করিলাও। বিয়া? ওই, ওই। না, না, মাথা খারাপ অইছে নি বিয়া করতাম? তুমি থাকা অবস্থায় আমি কিতা বিয়া করতাম পারি নি? কারণ কুনু সময় কল্পনাও করি না। ওই নি, ইটা কল্পনা করতে পারো না, তুমি বারবার মিছার আইলে কিতা? কিতা? মিছার তো ইতা ইচ্ছা করি কিছু আছে, আমার লগে লাগাইলে লাগে, সে কাম করছে, আমার লাঠি টানিয়া দিবে। লাঠি না নি? আচ্ছা, যুদি অখন বারইয়া কুনু বিচার আইবো, তে টের পাইবা। আইজ দেখি ঘাটো আবো কুনু আইলো না। ও দেখরাম কি নাই। কিতা? না, দেখরাম ও ভাই, ও শশী করে কি গুই। ও শশী করে নানি? ধরো লাঠি। যাও। ও শশী করে। খালি জামাই গত্তিকে কিচ্ছু করলাম না। তাইলে টের পাইলায় নে। জানো নি, আমি তুমারে লইয়া না নি, আমি তুমারে লইয়া অনেক জিনিস চিন্তা করি। কালকে হঠাৎ আমার মনো অইলো, কইলা আমি একটা প্রশ্ন তুমারে করমু, তুমি মাইন্ড করবায় নি? প্রশ্ন করতায় আবার আমারে, আমি মাইন্ড করতাম না? কও। না, কিতা আছে না, ই প্রশ্নটা কিন্তু উল্টাও যাইতোগি পারে, এর লাগি কইরাম আর কি, তুমারে জিকাইলাই আগে। ও ধরো, আমার লগে যে তুমি সম্পর্ক রাখছো না নি, তুমি কিতা খালি আমার লগেউ সম্পর্ক নি, না এর আগে কুনু কেউর লগে কুনু সম্পর্ক আছিল? এরে হুনো, ইতা কথাবার্তা কইও না, বুঝছো নি? খুব কষ্ট লাগে ইতা কথাবার্তা কইলে। আমি একমাত্র তুমারে বালা পাই, তুমারে ছাড়া আর কেউর লগে আমার কিন্তু কুনু সম্পর্ক নাই। এরে, একটা জিনিস মনো রাখিও, প্রেম অইলো গি বিশ্বাসর উপরে থাকে। আমি তুমারে অবশ্য বিশ্বাস কররাম, তুমি যেটা কইরায়, তুমার কথাটাও আমি বিশ্বাস করিয়া নিলামগি। যদি কুনুদিন কুনু প্রমাণ পাই, ইদিন কিন্তু খবর আছে। না, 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 কুনু দিনও তুমি ইতা প্রমাণ পাইতায় না। আমি একমাত্র, একমাত্র তুমারে সবচেয়ে বেশি বালা পাই। কুনু দিন যদি তুমি হুনো আমি তুমারে ছাড়া অন্য কেউরে বালা পাই, তে তুমি আমারে ছাড়ি দিও। অউ নি তুমার সাহস। হুনো, আমি তুমারে বালা পাই এবং একটা পরীক্ষা তুমারে আমি করলাম, দেখলাম যে তুমি হাছা কেউরে বালা পাও না। আমি জানি আমারে ছাড়া তুমি আর কেউরে বালা পাও না। যদি আমারে ছাড়া কেউরে বালা পাইতায়, তে ইটার একটা আলামত অবশ্য পাইলাম নে। তুমার মাঝে ইতা কুন্তা পাইছি না, এর লাগি আমি শিওর আছি তুমিউ আমারে একমাত্র বালা পাও। একটা গান কও না। আমি গান পারি নি, আমার গান হুনলে এসে কুত্তা বিলাই সব দৌড় দিবো। কুত্তা বিলাইর প্রশ্ন আইছে না, প্রশ্ন আইছে আমার। আমি তুমারে কইছি গান হুনাইতে আমারে। তে তুমি গাও, তুমি একটা গান ধরো, আমি আমি গান গাইতাম। ওহে শ্যাম, তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউরে না আমি চাইতে দিব। ওহে শ্যাম, তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউরে না আমি চাইতে দেব। ওহে শ্যাম। বাগিচার ফুল তুমি, তুলিয়া আছি আমি মনে মনে কোথায় রাখিব? অন্য কেউরে না আমি চাইতে দেব। ওহে শ্যাম, তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউরে না আমি চাইতে দেব। ওহে শ্যাম। এখন আমি কইছি, এখন তুমি একটা গান। আচ্ছা, আমি যে গান কইতাম, আমার তো গান এখন মনো না, এরপরেও একটা গান আছে, গাওয়ার চেষ্টা করি। কও। তুমি যেহেতু অত সুন্দর করি চাইছো না নি, তুমার চউখর উপরে একটা গান গাইবে। কও। আল্লাহ বা সোনা, অখন গিয়া দাদারে কই তুকাইতাম, দেখো চাইবা সোনা। গেল কুনান? চোখ ফেরানো গেলেও মন ফেরানো যায় না, চোখ ফেরানো গেলেও মন ফেরানো যায় না। এই মন ধরেছে সখী পড়তে তোমার প্রেমের বায়না। ও দাদা, দূর বে হাল্লা উঙ্গা, গুলাম কুনানো। ইবা কেউ আবো আইছে না, গাট ইখান খালি। অখন ঘটনা অইলো, তুই কই থাকি আইলে? আমি তো আইরাম একটা খবর লইয়া, গাট হাছাউ খালি নি? ও ভাই দেখো বে আইয়া, ও দেখো, আছে নি? ও ভাই কল্লা রাই দে। ও ভাই, হামাই দে। হামাই দে। ইস, আমি যে কইলাম যে ইবা খালি, আমার কথা তো বিশ্বাস অয় না। বিশ্বাস অইবো কিলা? তুমি তো দেখা করে হামাই যাইরা, অখন আমারে হারাই দিরা অনো। আস্তে মাতো বে। এমনেও আমারে গন্ধে ছাড়ের না, মানষে দেখলে কইবো, "ও গাটর সামনে কিতা লাগি ঘুরাঘুরি করা বাউন্ডারির সামনে।" ও দাদা, মজার এখান খবর লই আইছলাম তুমার গেছে। কুন গাটর, কুন কলর ফারর, কুন গাতর, কুন ফুকরির, ক চাইন? গাটর নায়, কলর ফারর নায়। ইনো রোমান্টিক সিন চলের, রোমান্টিক সিন। বাটারর মাঝে, মনে কয় যে লুফর মাঝে বাটার লাগাইরা যে সুন্দর করি দেখি আইলাম আর কি। আচ্ছা, ইতা তে একবার দেখার দরকার রে। আজকে হারা দিনর মাঝে দেখছি না বো, একবার দেখিলাই। ও এক মাত মাতলায় নি, একবার নায়, বারবার দেখবায়, বারবার। এরে, দেখিয়া অইবো কিতা, কুন্তা করতা পারবায় নি আই? তুমি মেহালা আমার লগ কানো থাকো, দেখো আমি কিতা করি, বুঝছো নি? তুমার লাখান বুদ্ধি লইয়া আমি চলি না, বুঝছো নি? আমি যা করি তা তুমার মাথায় কুলাইতো না, তুমি খালি লগে থাকবায়। নায় নি তে, আমি তুমার লগে থাকি থাকি একবারে বড় অই গেছো। হয়, হয়, হয়। নায় নি, নায় নি, বড়, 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 বড় মানষর লগে থাকলে তো অবশ্যই তুই বড় অইবে, বুঝছস নি? ইখান তো কইয়া দেওয়া লাগবো রে, তুমার লগে হাতি নায় নি। রাখ, একটা কথা কই, হয় থাকতায় বড় গাছর তলে আর নাইলে বড় গাঙ্গর পারো, তখন তুমি নিজরে একটু বড় মনে করবায়, আমার লগে রাখি, বুঝছস? ও দাদা, অখন কিতা খিয়াল দেইতায় নি? তে কিতা করতা, বইতায় নি? চলো আমরা গিয়া দেখি কিতা চলের ইকানো। রোমান্টিক। রোমান্টিক। রোমান্টিকর মাঝে একটু সালি সিটা দিয়া জিনিসটারে একটু টেমান্টিক করা যায় না? আমি তো অখানো লাগি তুকাই তুকাই তুমার গেছে আইলাম, কই দেখি জ্ঞান হলে কুন্তা করা যায়। তে চলো। চলো, সে ভাই যাই আমরা। এদিকে, এদিকে। ও ভাই, ও ভাই, ও ভাই। এদিকে। আসলে কিতা জানো নি? তুমার এটা বলছিলাম, আমি গান পারি না। তুমি গান পারো না, এরপরেও তো কত সুন্দর গান কইছো জানো নি, আমার যে ভালা লাগে। ইগু কিন্তু আমার মন থাকি আখতা মনে অইলো যে, তুমার চউখো চাওয়ার পরে নানি, আমার আখতা মনে অইলো যে, ওলা একটা গান যদি লেখতো কেউ নানি, কত ভালা লাগলো না? আসলে কত ভালা লাগলো, ঠিক আছে, খুব ভালা লাগলো। এখন, আচ্ছা। রাখো, তুমার তান বাড়া বাতো কিলা সালি ফালানি লাগে কেন আমি জানি। কিতা করবা দাদা? খালি দেখ আমি কিতা করি, একটু ধৈর্য ধর, দেখবে নে। দেখরায় নি? আসলে আজকের এই দিনটা কত সুন্দর। আসলে অনেক সুন্দর আজকের দিনটা। বাহ, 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 বাহ। দেখরে নি রে ফুরুত, যার কারণে একবারে চুল উল পাকাই লইলাম, যারে বিয়া করবার লাগি, যার লগে সম্পর্ক গড়ি আইজ হে অইন্য মানষর কান্দো মাথার আছে। ছি, ছি। না, না দাদা, ইতা দেখি আর দুঃখ লাগে, ইখান মানিয়া নেওয়া গেল না। এরে, এরে, আপনারা ইতা কিতা মাতরা, হ্যাঁ? আমি আপনারে কুনদিন ভালা পাইছি? এরে হুনো, ইতা সবতা আন্দু মাতরা, আন্দু মাতরা ইতা। হ্যাঁ? আন্দু মাতরা? বয়স্ক একজন মানুষ, এরপরে তুমি তানরে চিনো নি বালাইল্লায়? হ্যাঁ? চিনতাম না কেনে, চিনি, চিনি রে। ওই, ওই, চিনতা না কেনে, তাইন চিনইন। আমি বয়স্ক মানুষ, মিছা মাতমু নি? তান বদনার লাখান মুখ থাকি হাজারবার হুনছি, তাইন আমার লাগি বাঁচতা নায়। তানও টেরা দুইও চকুর মাঝে চাই আমার বুকখানো জাগা দিছলাম। তে তুমিও হুনিলা মাতরায় কেনে, ছি, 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 ছি। এরে, এরে, অউ দেখো, তুমি নু আমারে নিজে কইলায়, তুমি কইলায় আমারে ছাড়া তুমি আর কেউরে বালা পাও না, জীবনে কেউর লগে কুনু মাত মাতছো না। আজকে কিতা, অউ বয়স্ক মানষে কিতা মিছা মাতবা নি? এরে হুনো, হুনো, বিশ্বাস করো, আমি তুমারে ছাড়া আর কেউরে বালা পাই না। ই বুড়া বেটা মিছা মাত মাতে। এরে, এরে, ভুলি গেছো নি? চাঁদনি গাছর তলে তুমি আর আমি, হ্যাঁ। হায়, হায়। কিতা চাঁদনি গাছর তলে? হাছা নি? 100% সত্যি, আমি তো মাতরাম না। দাদা যে সময় প্রেম মারাইতা, আমি দেখতাম না দাদা। আমি সাক্ষী। আমি হরিয়া দিতাম কি? এরে, এরে, আন্দু মাতবা না কইরাম। চুপ থাকইন। বুড়া মানুষ আপনি, যেতা মুখে দিয়া রতা। এরে, এরে, চাঁদনি গাছ, চাঁদনি গাছ, ইতা কিতা, ইতা সম্পূর্ণ মিছা কথা কইরা। দুনিয়ায় মিছা মাত মানষে মাততে পারে। আচ্ছা, আচ্ছা, আপনি ওই নারী তুমি। আপনে চিন্তা করবা না। আমি তান লগে একটা বুঝাপড়া করিলাই। আপনে যদি সত্যি তানরে বালা পাইয়া থাকইন, আপনার মানুষ আপনে পাইবা। আমিও তো না, আমি বুঝাপড়াত যাইতাম না। আপনারা সুখী অউক্কা, তুমি যদি তানে পাইয়া সুখী থাকো, তুমার সুখেউ আমার সুখ। আমার কষ্টটারে জাফলং থাকিন পাত্তর একটা আনিয়া বুকুর মাঝে চাপা মারি থইমু। তার বাদেও আমি তুমার কুনু ক্ষতি অউক আমি চাই না। তুমার তান দাম্পত্য জীবন সুখের অউক, অগ্রিম শুভেচ্ছা জানাইলাম। জি দাদা। কাম করো রে ভাই, তুমি আমারে ধরি ধরি বাড়ি খানো নেও। আমি যাতে পড়ি না, আর যদি আমার কত হার্ট অ্যাটাক অয়, তুমি আমারে কুনু মেডিকেল নিও না, বুঝছো নি? আমি চাই মরি যিতাম। বাড়ি খানো আমারে লইয়া যাই, আর আমি আমার মরার খবর পাইলে তুমি দেখাত আইও না। তুমি তো এই সুখী অও, আমি দোয়া করলাম দুইজনে। যাইরাম গি আমরা, যাইরাম গি। এরে। ঠাডা পড়ি যাইবো, গজব পড়ি যাইবো, বুড়ার বুড়া। ও। আমার উপরে বদনাম তুলিয়া দিলে। কিতা বদনাম তুলছে? অউ বয়সো বেটা মিছা মাতার কথা নায়। বিশ্বাস করো, বিশ্বাস করো, ও বুড়া বেটার লগে আমার কুনু সম্পর্ক নাই। আয়, আয়। বেটা। ফুরুত, দেখছস নি রে, দেখছস নি রে, ফুরুত, দেখছস নি মাইর হাল, দেখছস নি লো গামছা লো। কান্দো দে। আমি কিতা করছি জানো নি? আমি ওলা, এরা, ওলা, ওলা লাগাইয়া কানছি তোমার বদলা। এর লাগি তো তোরে আমি অত মায়া করি। হুনো, বেটার সামনে তো ইখান কইলায় না। সম্পর্ক না অইলে বেটা ওখান কইয়া যায়নি? বেটা হার্ট অ্যাটাক করবো, বুড়া বেটা মরবো, কইছে তুমি লাশ দেখতায় না। আমি নিজেও কইরাম, আমি আজকের পর থাকি তোমার লগে আর দেখা করা বন্ধ। তুমি যদি কুনু সময় আমার মুখ দেখার চেষ্টা করো, ইটা তোমার লাগি অইবো গিয়া দুঃসাহস। না, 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 এরে, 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 অত বড় শাস্তি আমারে দিও না। বিশ্বাস করো, ওই বেটার লগে আমার কুনু সম্পর্ক না। তোমার মনে অয় নি বুড়া বেটার লগে আমার সম্পর্ক থাকবো? ওই, ওই, তোমার রুচি দেখিয়া আমার ঘিন্না লাগের। ও বুড়া বেটার লগে তুমি কিলা অতদিন আর বেটারে আশা দিয়া তুমি রাখলায়? তুমি পারবায়, তুমি পারবায়। দেখি ছাড়ো, আমার হাত ছাড়ো, হাত ছাড়ো না, আমার হাত ছাড়ো। ও বুড়া বেটা, বুড়ার বুড়া, বুড়ার কিতা ক্ষতি করছি আমি? বুড়ায় যে আমার অত বড় সর্বনাশটা করলো। বুড়া, তোর উপর ঠাডা পড়ুক, গজব পড়ুক। বুড়ার বুড়া, আমার দাদার বয়সী বেটা, ওইটা কয় আমি বলে বেটারে ভালা পাই। আমার সম্পর্ক সবটা নষ্ট করি দিল। আল্লাহ, বারোটা বাজাইলো রে, বুড়া। ও দাদি, দাদি, দাদি কই গো? ও বারো যাই। এ কিতা রে? হুনো, দাদার নামে কিতা কইতাম তুমারে? আমরার বাসাত এক বেটা বারাটি থাকে। বেটার বউ গেছিল ডাক্তরো। ডাক্তর থাকি আওয়ার সময় রিক্সা দিয়া দাদায় পাইলিছইন মাঝ রাস্তাত। বেটিরে কইলা, "আমারে লক্কান্তাত নেও রে গো একটু।" উঠছইন বাইল বুল দিয়া, উঠার পরে কিছুক্ষণ যাওয়ার পরে নানি দাদারে লাত মারি গাড়ি তনে ফালাই দিলো। কিতার লাগি গো তাইন কিতা এমন করছইন? মনে অয় উল্টা পাল্টা কুন্তা করছইন, এর লাগি তো তানরে লাত মারি ফালাইছে, আর নাইলে কেনে তানরে লাত মারি ফালাইতো কও চাইন? ই মানুষটারে লইয়া আর পারছি না রে বা, কও চাইন কিতা করতাম এখন? ওই গো দাদি, দাদার ইতা অভ্যাস বুঝছো নি? ও কেউর ফুকরির ঘাটো, কেউর বাথরুমর জিবা বাইদি, ওতা খালি উকি ঝুঁকি দেয়, তাইন ইতা করইন কেনে? তুমার ইজ্জত থাকতে গো বইন, তুমি আগে দাদারে সামলাও, আর নাইলে কুন দিন কুন খানো বেইজ্জত অইবায়। আচ্ছা রে বাবাই, আইজ যাউক্কা, আইজ ইয়ালে তান একদিন আর আমার দুই দিন লাগে। আমি তানরে আইজকে ঠিক করিয়াউ লগ ছাড়মু। বুঝছো নি? তুমি নিজর গতিকে আমি তুমারে কইতাম আইলাম, বুঝছো নি? তে আমি যাইগি। আচ্ছা। বুঝছো নি? কইও তুমি ইখান আইলে বুঝাইও। আচ্ছা, গেলাম আমি। আচ্ছা। দেখো চাইন বা, বেটি রিক্সা দিয়া ডাক্তরো যাওয়া, খাওয়ার মাঝে একটা যাক মনে করলাম বিপদো পড়ছে করিয়া আটিয়া আইতারে না জানো ধরিলিছে। আনলো বালা কথা। ই দরকার কিতা, কি এমন ব্যবহার করলা বেটির লগে, বেটিয়ে লাত মারি ফালাইতে বাধ্য অইলো। ইস, এখন যদি পড়িয়া কোমর ভাঙতো, আল্লায় জানে মনে অয় কোমর ভাঙ্গিয়া আধা খানো পড়িয়া রইছে। আইজ যাউক্কা, আইলে কে খাইবার? কত বড় সাহস, এবলা ও চিন্তা। বন্ধু ভাই, কিতা একলা একলা বকো? আর বক বক কররাম না নি বা, কিতা কররাম আমার জানো জ্বলের। আচ্ছা, তুমি কও চাইন, সাদিয়ার লগে আমার একটা সম্পর্ক গ্রামর বউত মাইনষে জানে, ইখান ঠিক আছে। কিন্তু এখন যে জিনিসটা ঘটছে, ইগুর লগে যে আমার সম্পর্ক আছিল, ইখান কইতেও আমার ঘিন্না লাগের। এরে, এমন এক ঘটনা ঘটছে জানো নি? আমার লগে কইলো, তাই কথা দিলো, জীবনে কেউর লগে বুলে কুনু ভালোবাসা নাই, কেউর লগে কুনু সম্পর্ক নাই। কিন্তু এখন দেখি বুড়া বেটা এগুর লগে তাইর সম্পর্ক বউত আগ থাকি, বেটা বিয়াও করছে না তাইর লাগি। ই কুন বুড়া বেটা বা? আবো তাইর লাগি বিয়া করছে না? ইতা দেখলে চিনবায় রে বা, বেটাগুর লাইফটা নষ্ট করিলছে। ইলা বেটারে অত কষ্ট দেওয়া তাইর ঠিক অইছে না। আর আমি যদি জানতাম বেটার লগে ইলা সম্পর্ক, আমি জীবনেও নানি তাইর মতো ফুড়িরে ভালাও পাইলাম না অনে, তাইর লগে আমার সম্পর্ক রাখলাম না অনে। কিলা কও চাইন, আরকজনর জানিয়া হুনি আরকজনর ভালোবাসারে তুমি খুন করবায়, কও চাইন, পারবায় নি ইটা? না, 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 আমি তো পারতাম না। ই মানুষটা কে বা? মানুষ হুনলে তুমি অবাক অইযিবায় বা, মদরিছ, মদরিছ যেনে, ও মদরিছ বেটারে নানি দুঃখ দিছে। মদরিছ এমন এক মানুষ, আমার মুখেদি চাইয়ার বা দুঃখ লাগিগেছে। সহজ সরল ভাবে বেটায় কইছে কিতা জানো নি? কইছে, "যদি আমি মরিও যাই, তুমি আমারে দেখাত যাইও না, তুমারে মাথা আতাইয়া দিয়া গেলাম, তুমি তাইন দুইওজন সুখী অও।" বেটায় মনে করছে কিতা জানো নি? আমি তো মনে অয় তাইরে ভালা পাইছি, এখন আমি কষ্ট পাইমু। অতটুকু ছাড় বেটায় দিয়া যার, এর লাগি কও চাইন। ও মদরিছ জানি। ওই, ওই। বুড়া বেটা বা, আমি তো চিনতাম না। এই বেটায় মানষরে খেতায় নি। ওই, ওই। ভালা নায়। ই কিতা কও? তুমার কথা তো বিশ্বাস করা লাগে, কিন্তু বেটায় যেলা কইলো, লাগলো না বেটার কথা হাছা? মাইনষর কথা রে বা কিতা কইতাম, বেটায় বুঝা এমন মানুষ, বুঝছো নি? খানো কামাই জায়গায় বিভ্রান্তি করবো, খালি বিভ্রান্তি করবো, খালি। হায়, হায়, ইখান যদি অইতো তো সাদিয়া আমারে কইছে, ইটা খানো খা। আমি তো তাইরে আরো ফালাই আইছি, গোসা করিয়া কইছি। না, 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 তুমি কইতে কিতা করলা, যাও রে বা, এখন বুঝছো না তুমি, তাড়াতাড়ি গিয়া এখানে সমাধান করো না। আচ্ছা, তো তুমি কই যিতায়? এই আমি বলে, এটা আমার দরকার, আচ্ছা, যাও, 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 আমি তো মনে হয় ভুল করি আইছি রে। ওই, ইস, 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 তুমার লগে দেখা না অইলে আমি তো বিরাট ভুল করিলিতাম। মদরিছ ইলা মানুষ, বুড়া মানষে ইতা করবো, আবার লগে আরো, ও, বুঝছি, বুঝছি, বুঝছি। হগুই মনে হয় তাল দিছে। আর বুড়া বেটারে দি ইতা কাম করাইলিছে না। যাই, তাইরে ম্যানেজ করতে অইবো। কিতা লা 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 লা? কিতা লা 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 লা? দারোগা বেটির তো লেখান খেদে বেলাইয়া। তুই বাইতে আমি ঘরো হামাইতাম না নি? কুনু দরকার নাই। ইজাত বেটা ঘরো না হামাইলেও আমার চলবো। হুনো, চরিত্র খারাপ অইতে অইতে অখন তুমার ব্যবহারও খারাপ অইগেছে। কিতা মাতরায় বুঝরায় নি? আমার চরিত্রখান খারাপ তুমারে কে কইছে? কুন গুলামে কইছে আমার চরিত্র খারাপ? ওই, ওই, কথায় কথায় যে বাড়িত বিচার আর আপনে কিচ্ছু কইতা পারইন না। আপনে তো বারইয়া যাইন খুব সুন্দর করিয়া। আর খুব সুন্দর করি যে ঘরো আইয়া হামাইন, অনো উবাও। কিতা লাগাইছো? কিতা? কিতা দেখো? কে বিচার দিছে না? কিতা দেখো? দেখরাম ও কলার ফেড়ো অসুসি করে খেয়ে। ওই, অসুসি। ওই যে মনর মাঝে যে সন্দেহ অয়, তুমার খাইছলত এখনো সময় আছে, ঠিক অইযাও। আচ্ছা, কে বিচার দিছে ইয়া? কে আবার দিতো? মনিরানীয়ে পর্যন্ত বিচার দিছে। তুমি তার বেটার বউ গিয়া আবার তুমার আইছো, তুমি উঠিয়া কইরায় দেখে বদনাটা আমি ভরিয়া দেই। কেনে তুমি বদনা ভরিয়া দিতায়? লা বিচার দিলাইছে নি। আমি দেখলাম আর কেউ নাই। ও বদনাটা নিয়া একটু আউগাইয়া দিলাম, উপকার করলাম। অখন দেখরাম উপকারীরে বাঘে খায়, আর কেউর উপকার করতাম না। যদি দেখি কেউ লেট্রিনো বইত আছে, পানি লাগি হাহাকার করে, এরপরেও আমি বদনা দিতাম না আউগাইয়া নিয়া। কেনে তুমি বদনা আউগাইতায়? আর আরোখান কথা, সুমনর বাড়িত যে বারাটি থাকে, বারাটির বউ গেছিল তার বউ অগু ডাক্তরর মাঝে। আওয়ার সময় তুমি বুঝি উঠিয়া কইরায়, "এক জরাতা আমারে আউগাইয়া লগে নেও।" আচ্ছা, তুমি কুন ব্যবহারটা বেটির লগে করছো? এমন ব্যবহার করছো যে তুমারে লাত মারি ফালাইতে বাধ্য অইলো? না, আসলে অইছে কি, আমি যাওয়ার পথে দেখি বেটি রিস্কায় যার, আমারে দেখিয়া মুরব্বি মানুষ কইলো, "আইউক্কা ভাইসাব।" তুমারে ডাকিয়া তুলছে না? ওই, আমারে ডাকিয়া তুলছে। আমি রিস্কাত বইছি, দেখলাম বিচারে একটু খাজি মুজি, খাজি মুজি করি বইতো সে পার না, আমি ধরলাম একটু, ধরে কইলাম, "ও মাই, ও সাইডে আও, বও, রিল্যাক্সে বও, বও।" ও ধরছিলাম করি, ও বেটি মনে হয় মাইন্ড করি লিছে আসলে। মাইন্ড করি লিছে না নি, এর লাগি তুমারে লাত মারি ফালাইছে। আচ্ছা, তুমি ও যে পরর বেটির গাত আত দিয়া ধরিয়া কিলা কইছো? না, আমারে না। ধরিয়া কও, আমারে ধরিয়া কও। না। ধন্য আমার জামাই তুমি। হুনো, আমার কথাখান শেষ করতে দেও। আমি আসলে বেটিয়ে ফালাই চুলাইছে না। ও রিস্কা না নি, ও যে হার্ড ব্রেক মারছে না রে, আর আমি ও উফইতে, আমি ওলা ফাও দিয়া বইছিলাম না রে, ও গিয়া পড়ি গেছি। অবশ্য আমার কুনু ক্ষতি অইছে না, দেখো, আমার হাত ফাত। আমারে লইয়া তুমি লাগে আর রিস্কাত চলছো না, নায় নি? তুমি ওলা ফাও দি ধরিয়া কুনুদিন বইছো নি? গুন্ডাইন্তর লাখান যে বউ রিস্কার মাঝে, আমি কিতা ভুলি গেছি? না, না। আচ্ছা, আচ্ছা, ঠিক আছে। কুনখানো কিতা দি তুমি আমারে ফেস দি বুলাইতা চাইবা, হে? আচ্ছা, এক কাম করো, অখন আর ঘরো যাই না। কুনু ঘরো যাওয়া যায় নাই। আই আমি। কুনু না যাইতায়। এরে হুনো, এখনো সময় ভালা আছে, ঘরো ফিরিয়া আইও। আর নাইলে অসুবিধা অইবো কিন্তু। এরে দেখো, পারলাম না। হায় রে, আমি এমন এক জামাই লইয়া সংসার করলাম, খালি বিচার আর বিচার। আইজ তুমারে ঘরো হামাই দিতাম না। আমিও দেখি। ও দাদা, এরে, কুন বায় যাইরায়, কই যাইরায়? তুমারে আমি তুকাইতে তুকাইতে দেশ তুকাই দিলাম। আর চাইও না, যখন হুনো ভাইয়া। ঘটনা অইলো গিয়া, একটা বুদ্ধি করা লাগবো। ঘটনা ঘটি গেছে একটা। ঘটনা ঘটি গেছে? ই কিতা কও বা দাদা? কিতা ঘটি গেছে? আমারে কও চাই থুড়া খুলিয়া। ঘটনা অইলো, তোর দাদির গেছে মানষে বিচার দিরা খালি। বউত কষ্ট করি রে বেটা আমি বাঁচছি, তোর দাদি আমার উপরে বিগড়ি গেছিল গিয়া। অখন আমরা একটা পরামর্শ করতে অইবো। দাদি বিগড়ি গেছইন? এরে, কে এমন বিচার আলা যে বিচার দিলা দাদির গেছে, কিতা বিচার দিলা? কও চাই হুনি, হে? আর কে? ওই যে সাদিয়ার ভাই দরদিয়ে বিচার দিছইন, দিয়া কইছইন আমার বুলে চরিত্র খারাপ, বাদ অইবার, অতা করি, হতা করি, আগড়ুম বাগড়ুম অতা বিচার দিছইন, বুঝছো নি? অখন আমি খুব কষ্ট করি তোর কথা কইছি, তোর দাদিরে কইছি, আমি ইতা কুন্তা জানি না। তোর কথা কইয়া তোর দাদির গেছ তনে বাঁচি আইছি, বুঝছস নি? ইয়াল্লা, আমার তো জানে কর দাদা, কিতা যেন করতাম গিয়া শুলাইয়া। তুমার মতো নিষ্পাপ, একবারে পূর্ণ চরিত্রর মানুষ ই গাঁওত আর আছে নি কও চাই? নাই রে ভাই, নাই। তুমি কিতা করবা রে, বাতো ছালি কুনুদিন দিছো? দিছি না, দিছি না। জীবনেও নাই, জীবনেও নাই। ইখান হে কইলো কিলা, এ? আমার লাখান চরিত্রবান মানুষ কই গাঁওত একগু আছে নি? আমার চরিত্র ফুলর মতো পবিত্র। আমি একবারে দুধে ধোয়া তুলসী পাতা। অইলে তোর দাদিয়ে তো ইখান বুঝে না। ওই যে মাইলে নৌরা, মাইলে নৌরিন্তে গিয়া বিচার দিন, হাসায় মিসায় লাগাইয়া এর লাগি। আর কার বাড়া বাতো ছাই দিলাম। অখানতা যখন দিছি না, তখন ছাই দেওয়ার ব্যবস্থা করতে অইবো। 100% ছাই তো দেওয়া লাগবো। এরে, যখন তুমি অন্যায় করছো না, না অন্যায় করি এখন অন্যায়কারী বানাইলিছে, তুমারে দোষী সাব্যস্ত করিলিছে, অখন তো দোষ একটা করতে অইবো না নি? ছালি দেওয়াও লাগবো, দেওয়াও লাগবো ছালি। এরে, তে কিলা দিতাম একবার কইয়া দেও। ওই, ওই, কইবার লাগিউ তো তুমারে তুকাইরাম। তুমি হুনো, সুন্দর দেখি একটা আড়ি আনবা। আনলাম। বুঝছো? বুঝছো? বুঝিলাইছি, বুঝিলাইছি। একবারে 100% সত্যি। ইলা অইলে তো আর কুন্তা লাগেও না। আচ্ছা, ওখানউ করতে অইবো। ও দাদা, তে এখন কিতা করতাম কও? আর কিতা করতা? ও তুমারে যেখান কইছি তুমি ওখান রেডি করো, চলো আটো। আটো। শাড়িত তুমারে যে মজা লাগে, ইলা তো আমি কুনু সময় দেখছি না, অত সুন্দর লাগতে। উল্টা পাল্টা মাতো কেনে, মজা লাগে কিতা? কইতা সুন্দর মানে, লাগে। সুন্দর লাগে রে, মজা লাগে কয় না নি মানষে। আমি জানতাম, আমি জানতাম তুমি আইবায়। তুমি তো খামোখা আমারে ভুল বুঝিয়া গেলায়। ইয়া, যদি খালি এখান লাল উন্না দিলাইতা না নি, লাগলো নে আজকে তুমার আর আমার বিয়া। সমস্যা নাই, মাথাত কাপড় দিমু। মাথাত কাপড় দেওয়ার দরকার নাই। হুনো, না, না, ওলা তুমার ভালা লাগে রে। হুনো, ওই যে তুমার চুল কিতা সুন্দর করি স্টাইল করি বানছো না নি, ও একটা আমার ভালা লাগে। আচ্ছা, হুনো চাইন, মদরিছে কি কাম করছিল? হিদিন যদি আমি শাওনরে পাইতাম না, না নি, রাস্তাত, আমি যে তুমার লগে গুসা করিয়া গেছলাম, আজকে হয়তো আর ইলা বওয়া অইলো না। তবে আমি সরি, আমি কিন্তু ভুল বুঝছি তুমারেও। আচ্ছা, ঠিক আছে, তুমার ভুল যে ভাঙছে, ওটার লাগি আমি অনেক খুশি। আচ্ছা, তুমি অবশ্য আমারে হউ সময় কইছো যে বেটায় ইতা করে, কিন্তু বুড়া বেটায় কেনে ইতা করলো? বেটায় ইচ্ছা করি ইতা করছে। বেটা সব সময় আর সারা গাঁওর মানষর লগে খালি লাগালাগি করে। তুমি জানো না তো মদরির দাদা সম্পর্কে, বুঝছো নি? বুড়া বেটা, দাদা ডাকি আমরা। বুঝছি, দাদা ডাকি ঠিক আছে, কিন্তু আমার লগে তো অত সম্পর্ক নাই, এর লাগি আমি আরো বিশ্বাস করিলিছি। এখন তানরে চিনিলিছি। তাইন যদি কুনু সময় এখন আমার লগে কুন্তা লাগাইতা চাইন তুমার সম্পর্কে, আর অইতো নায়। ঠিক আছে? আচ্ছা হুনো, অখন তুমি আমারে কিন্তু প্রমিস করতে অইবো, যে যেতা কউক তুমারে আমার সম্বন্ধে, কও তুমি আর কুনুদিন ইতা বিশ্বাস করতায় না, আর বিশ্বাস করিয়া আমার মনো ইলাখান কষ্ট দিতায় না। প্রমিস, আমি প্রমিস কররাম, তুমার লগে না নি আর জীবনে কুনুদিন আমি খারাপ কুনু ব্যবহারও করতাম নায়, আর কুনু সম্পর্ক, এমন কুনু সম্পর্ক আমি রাখতাম নায় যেটার লাগি তুমি আমারে সন্দেহ করো, আমারে বাদ পাও। আমিও চাইমু না নি তুমারে আমার মন থাকি ভালা পাইতাম এবং বিশ্বাস করতাম। তুমার প্রত্যেকটা কথা আমি বিশ্বাস করমু। যদিও কুনু কারণে না নি তুমার উপরে আমার একটা ইয়ে অই গেছে, তুমি ইটা আমার মন থাকি বাদ দিছো নি কও চাইন? অয়, অয়, আমি কেন মন থাকি বাদ দিলাইছি। আচ্ছা, এখন তুমি আমার কান্দো মাথা রাখো, আর মাথা রাখিয়া ওই জিনিসটা সালাম আলাইকুম। আপনে কেনে আইছইন আবার? না, আসলে আমি যেটা মাতিছিলাম আগে না নি, ইটা ভুল মাতিছিলাম, বুঝছো নি? তুমি তাইন দুইজনে আমারে আল্লার ওয়াস্তে মাফ করি দেও, মাফ চাওয়ার লাগি আইছি। আসলে মাফ চাওয়ার লাগি আইছইন নি না আর কুনু বেজার লাগাইবার লাগি আইছইন? আমি তানরে কতবার থাকি রিকোয়েস্ট করতে করতে এখন ঠিক করছি। তাইর সম্পর্কে আমার নাতিন লাগবে না, এর লাগি হিদিন ঢং করলাম, কিন্তু ঢঙ্গে যত বড় রোগ বাঁধবো, কল্পনাও করছি কল্পনাও করছি না আমরা। আপনে যেভাবে ঢং করছইন, ইটারে ঢং কয় না। আমি তো সিরিয়াস মনো করছি, একজন বয়স্ক মানুষ, ইলা কথা করবো নি কেউ? বুঝছি, আপনে সরল সিধা, বুঝছো নি? আসলে আমার দাদার কিন্তু ইলা কুনু রেকর্ড নাই, কেউর কুনটাত গিয়া আত দিছে, কুনটা করছে, নায় নি দাদা? ওই, ওই, ইতা কুনু আত দিছি না। অখন তুমি তাইলে আমারে মাফ করছো নি দুইজনে? আপনে যেহেতু কইরা মুরব্বি মানুষ, কিতা করতায়? তুমি যেটা ভালা মনো করো, ওটাও। আচ্ছা, তে মাফ, দেখছইন নি? তানর মন কিন্তু এখনো খারাপ। তে তো তুমার তাইলে মিষ্টি খাওয়ানি দরকার। মিষ্টি? মিষ্টির আড়িটা তুলা দেও চাই একটু। ও, দেখো, মিষ্টি। ও, খাও, মিষ্টি। আড়ি ভাঙ্গা প্রেম।